실패를 마침표가 아니라 쉼표라고 생각을 하기 시작했습니다. 실패를 걸림돌이 아니라 디딤돌이라고 생각을 했습니다. 실패를 피해야 하는 것이라고 생각을 했지만 실패는 부딪히는 걸로 바꾸기 시작했습니다. 실패를 천천히 해야 된다고 생각을 했는데 실패를 오히려 빠르게 해버리고 있습니다. 실패의 아픔이 계속될 것 마냥 두려웠습니다. 근데 실패는요, 주사마냥 잠깐 따끔할 뿐이더라고요. 이렇게 실패에 대한 태도를 바꾸고 계속해서 실패를 했습니다. 점점 성장하기 시작했고요. 꿈이 저에게 다가오기 시작했습니다.